গাড়ি কিগুরা আইবে? ও সুনা মাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হ্যাঁ? দামি গাড়ি, সুন্দরী নারী, আসমানি পরি। কে ম্যাডাম আপনে? কিতারে কটাই, আমারে চিনস না নি? জি না ম্যাডাম, আমি তো আপনারে চিনলাম না। আপনে দেখি আমার নাম জানইন, আমারে চিনইন কিলা? দুনিয়ার মাঝে সবচেয়ে তোরেউ বেশি চিনি। I like it. আমি তো আপনারে চিনলাম না, আপনে কে? আমি তোমার সিতাই। এ, সিতাই? আমার সিতাই, আমার প্রাণর সিতাই। অতদিন তুমি কই আছলায় গো? আর বুয়াইমার গাছের আইখান তুমি মোটা মলাখান বানাইলায় কিলা? বিলাতি গন্ধ আমার গর্ত লাগছে রে কটাই। ও বিলাতি গন্ধ শরীলো লাগাইতায় কইয়া তুমি আমারে আডা কইয়া বাগা মারিতায় আছলায় নি? ইচ্ছা করি বাগছি না রে কটাই, হেতুর তুই আমারে পাত্তাও দিছস না। ও হুনো সাইবা সোনা, পাত্তা দিতাম না কেনে? আমি তো একটা প্রেমর ভাবো আছলাম, বুঝছো নি? ওয়াদা করলাম, আর ভাব মারতাম না, এখনো অপেক্ষায় আছি, আও, বিয়া করিলাই। ইতা মাতিস না, আমার বিয়া অই গেছে। কার লগে বিয়া অইছে? কোন খারাপর পুয়ায় তোরে বিয়া করছে? নাম ক, ছিড়ি লিমু। তাইন আমার হাজবেন্ড। জি অয়, আমি মিস্টার শফিক, তান husband. Husband? Husband কিতা? ও বুঝছি, আসনি বাসনির মানুষ অইবে তুই, নায় নি? জি না, আমি আসনি বাসনির মানুষ নায়, আমি তান হাজবেন্ড। অইছে মে, তুমি মাতিও না, এখনো হাজবেন্ড অইছো। হাজবেন্ড কিতা গাছর গুটা নি? বউত বড় কাম লইতায় পারছো না এখন। মুরব্বি, হাজবেন্ড কিতা আপনে আসলে বুঝরা না। না বুঝলে অনুমান করতাম পাররাম মে। তুমি ম্যাডামর চাকর বাকর কুন্তা অইবায়। বাবা, আমি ম্যাডামর চাকর নায়, আমি ম্যাডামর জামাই। রাখ তোর জামাই, আমি তান পুরানা জামাই, এর মানে হাজবেন্ড নি? আল্লাহ মাবুদ, তে আর কিতা কইয়ার আপনারে? এই, তুই আস্তা একটা ডাকাইত। তুই আমার ভালোবাসার সিতাইরে ডাকাতি করছস, বুঝছস নি? আমার সিতাইরে ফিরাইয়া দে। এ কটাই, পাগলামি করিস না, রাস্তা ছাড়। অসম্ভব, আমি রাস্তা ছাড়তাম না, দরকার লাগে আমি জান দিলাইমু। এই, ও সিতাই, এই, দেখলাই না, আমি একলা আনতাম পারতাম না, আমি দেখি ওতারে লইয়াই কোনো। দেখি, ওতারে লইয়াই। সিতাই আইছে, সিতাই আইছে। প্রেমেরই হাওয়া লাগে যখন, সবই মিছে হয়ে যায় রে তখন। আমি মিছে রব মনের মাঝে, আমি মিছে রব মনের মাঝে। আমি মিছে রব মনের মাঝে, আমি মিছে রব মনের মাঝে। কিছুই লাগে না, কিছুই লাগে না, সোনা দানা, দামি গহনা, সোনা দানা, দামি গহনা, সোনা দানা, দামি গহনা। চুপ! তুই চুপ! তোর চৌদ্দ গুষ্টি চুপ! আনা মাতিও নবা, আমি তোরে কিতা কই হুন। আমি তোরে I love you, I love you, I love you, তোরে I love you, তোর চৌদ্দ গুষ্টির I love you. ঠাটা ফালানির আর জাগা পাইরে না, আমার উপরে নি। ইটা কিতা কইবে? ভালোবাসার কথা কইলে কিতা ঠাটা পড়ি যায় নি? এই দেরি মাতিস না, আমার পথ ছাড়। এই, কিতা রে আফজল? ইনো কিতা অইছে? কিতা গো সঞ্জনা? ইনো কিতা অইছে? ও দেখো ভাই, প্রত্যেকটা দিন আমারে রাস্তাত ডিস্টার্ব করে, তার লাগি চলাফিরা করা যার না। কিতা রে আফজল, তাই ইতা কিতা কয়? কিতা কয় তুমারে কইতাম অনে, তুমি কে? তুমি তাইন কে? এই, চিনস না নি আমি কে? আমরা কে চিনস না নি? না, না চিনি না, তুমি তাইন কে? গাছর গুটা নি? এই, এই, বেশি মাতিস না, একটা থাবা দিমু। আহ! কিয়া মাবুদে দেখছত নি? তোর কারণে আমারে রাস্তার মাঝে কয় থাবা মারি দিবো। I hate you. আলহামদুলিল্লাহ, আল্লায় আদায় করছইন। অউ কথা তো থাকিস। ই কথার মাঝে আমি কুনু সময় থাকতাম না। তুই কিতা মনো করছস আমি অতারে ডরাইরাম নি? এই, এই, তুই তুকানি করস কিতা? ও মারাজ কিতা, গেলে নি হরিয়া ইখান থাকি? যাইতাম না ইন থাকি হরিয়া, কুন্তা করতে পারবায় নি? দেখি তুমরার নানির কাবিনো তুক দিলাম, তুক দিলাম, কুন্তা করতে পারলে করলা। হুনলায় নি অগুর মাত। এ সঞ্জনা, তুমি যাও চাই। কদি, এই, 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 দেখরায় নি, এগু তো বউত বড় খারাপ, এ আড়ুয়া না, এগু বউত বড় খারাপ, হ্যাঁ? বাদ দে, চল, চলো, যাই গে দে। চলো। ও সিতাই, সিতাই গো, কি পাগল করছস গো আমারে? কি ছেড়া বানাইয়া আইছস গো? ও মন্তাজ, ও মন্তাজ, তুমরা আমারে বাঁচাও। আমার মনো অয় সরকার তো রে ভাই। কিতা অইছে কটাই ভাই? কিতা দেখছো? ভূত প্রেত কুন্তা দেখছো নি? না রে মনাই, আসমানর পরি দেখছি। কাশ্মীরি আপেলর লাখান গাল। হে? আর চউখ, চউখ কিলা? হে? হরিণীর মতো দুইটা চউখ। আহা, ওই, ওই, আর টুট কিলা? আর টুট কইরে নি? কমলা রুয়ার লাখান রে ভাই, লাল লাল দুইও খান্তা। মাই গো, উফ, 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 ও কটাই ভাই, চুলটা কিলা? রেশমি কালো চুল, কাশফুলর লাখান নরম। আরে ভাই রে, ও ভাই, এরে গার রং কিলান? গায়ের রং দুধে আলতা, যাকে বলে বিলাতি দলা। কটাই ভাই, খবরদার আর কইও না রে, জারতাম পারলাম না। এরে, অততা কইলা কিন্তু জিনিসটা কিতা, আর জিনিসটা কার অখানতা তো কইলায় না। মনাই রে, ও মনাই, জিনিসটা আমার রে ভাই, অইলে পরার আত লইলিছে রে। ও কিতা কও কটাই ভাই, ই ধরনর জিনিস পরার আত লইলো কিলা? আমার বুলে, আমার বুলে, আমার জিনিসটা আইজ আমার আতো নাই। ইস রে বো, জিনিসটা কেনে আতছাড়া করলা? দূর মিয়া, মুখ বন্ধ করো বা, জিনিসটা কিতা অখান তো এখনো কইলায় না। আরে মনাই, আমার জানর জান, শীতর দিনর খেতা, গরমর দিনর আত পাখা, বুঝছো নি? আর মশায় কামড়াইলে মশারিও তুমি ধরিয়া নিতায় পারো। ভাই রে, ইটা তো বড় মূল্যবান জিনিস রে ভাই। মন্তাজ আলী, তুমি বুঝছো না ভাই, আমি ই জিনিসর কথা কইরাম না রে। তে আর কিতা জিনিসটা? ইটা খুলিয়া কইবায় নি, কুন জিনিস তুমি আতছাড়া করলা? ওরে বা, লেজি করিও না, খুলিয়া কও। কাঙ্গালর ধন, হীরা মানিক সোনা রতন। ইন্না লিল্লাহ, কটাই ভাই, বড় দামি জিনিস, হীরা মানিক সোনা রতন। মনাই রে, খালি হীরা মানিক সোনা রতন নায়, এর চাইতে দামিও তুমি ধরিয়া নিতায় পারো। দূর, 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 মিয়া রে, তুমার ইতা বুতর বকা বন্ধ করো। জিনিসটার নাম কিতা অখান কইবায়? জিনিসটা অইলো অমূল্য রতন, যার যায় হে বুঝে। আমার আমরা বুঝি, ও মিয়া, জিনিসটা কিতা কইবায় নি, না লাত মারি ফালাইয়া বাপটা? জিনিসটা আর কুন্তা নায় রে ভাই, আমার হারিয়ে যাওয়া সিতাই। ইয়া মালিক, অত সময় কইলায় নি তুমার হারিয়ে যাওয়া সিতাই, এখন কিতা করতা? এই, আয় রে বাবাই, আমার একটা হেল্প করো তুমরা। এরে, কুনু সমস্যা না, তুমি অইলে গিয়া বন্ধু মানুষ, চলো। আও, আও, হেল্প করো। দেখে এমনি থাই। কিতা এমন লাগাইয়া আইছো, অত সুন্দর গো। ও মা, আর তো খুব সময় কম, আমরা আজকে রাত্রে আবার ফিরিয়া যাইমু। ইতা একটা কথা কইলায় নি বা, অতদিন বাদে দেশো আইছো, এক সপ্তাহর কমে যাইতা পারতায় না? আমার টাউনর বাসাত নু কিছু কাম কাজ রইছে, দেশো আইলে তো থাকা লাগে না নি বাসাত। এক সপ্তাহ বাদে, এর আগে ইতা কুনু চিন্তা করিও না। আমার এতিম ভাগ্নি, আমি এক সপ্তাহ রাখিয়া তার বাদে দিমু। মামা, অত করি কইরা, এক সপ্তাহ থাকি যাই না কেনে? আচ্ছা, ইটা তুমার ইচ্ছা। ও দেখো, আমার সোনা। ও, তুমরা হা করো রে। না, না, কই তুমরারে দেখানিত আনছি। খালি বড় কথা। হায় রে হায়। এক চেরা রে ভাই বারইছে রে, মুর্দার চেরা অইলা বারয় না। অয়, অয়, খুব সুন্দর চেরা অনে বারইছে। আরো 2-4 দিন থাকো, ভালা অইবো। আচ্ছা মামা, এক সপ্তাহ থাকমু। আচ্ছা, আমার অসুবিধা নাই। এ যাও, খুশি অইলাম, থাকো, আর ঘুরিয়া ঘুরিয়া দেখবায় নে গাঁও। আচ্ছা মামা, দেখো। আমি গাঁওটা দেখি আই। এই উঠি, একলা যাইস না? এ অতই, অতই? ওই আয় বেটা। ওই যখন কই থাকবি, একলা একলা? তুই যা আমার ভাগ্নির লগে। জি, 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 অসুবিধা নাই। এখন তো দেখলায়, এখন তুমরা আমারে কও, ই চেরাখান দেখি আমি বুক থরাইতাম কিলা রে মন্তাজ আলী? ও কটাই ভাই, অত নানি পাগল অইও না, যেটা করা লাগে ঠান্ডা মাথায় করা লাগবো। ওই ঠান্ডা মাথায় করা লাগবো, উড়াউড়ি করলে সমস্যা নাই নি? ওই, ওই, চিন্তা ভাবনা করা লাগবো। তুমরা কিতা চিন্তা ভাবনা করবায় আমি জানি না, আমি কিন্তু সিতাইরে চাই, ও কইলাম। সিতাইরে চাইলেও কিতা পাইবায় নি, তাইর নু জামাই আছে। কিওর জামাই? জামাই কিগু বে? এরে, সিতাই আমার। এরে কটাই ভাই হুনো, সিতাইরে পাওয়ানি খুব কঠিন আছে। আমি একজনে মনে করি কিতা জানো নি, তাইরে ভুলি যাও, ভালা অইবো। কুন হালায় কইবো সিতাইরে ভুলতাম? ছোট কালর প্রেম ভুলা যায় নি? না, না, ভুলা যায় না, ছলে বলে কৌশলে আমরা নানি একটা ছোট কালর পিরিতি, সে কি ভুলা যায়? তাই আমারে অখন দেখি খুব বেশি কাঁদায়। ইয়াল্লা, ইয়াল্লা। ছোট্ট কালর পিরিতি, সে কি ভুলা যায়? তাই আমারে দেখি এখন খানো খা কাঁদায়। ইয়াল্লা, ইয়াল্লা। ও মনাই, ও মন্তাজ, তুমরা আমার দুঃখে দুঃখী অইয়া কান্দিরায়, গান গাইরায়, তুমরারে আল্লায় বেহেস্ত নসিব করুক। তুমরার দুঃখে দুঃখী অইমু, তুমরার সুখে সুখী অইমু, আমি কটাই মিয়া কথা দিলাম। দূর মিয়া, কুন দোয়া কুন সময় করা লাগে অখানও চিনো না, টাটা ফালাইছো। আমরা দুজন এখনো মরছি না, কিতা বেহেস্তর দোয়া করো খানো খা। আহা, রাগ করস কেনে? এখনো তো মরছি না, ইখান ঠিক আছে, অইলে মরার পরে ই দোয়া কামো লাগবো। ওই, ওই, ই দোয়ার কারণে এমন অইতে পারে, দুজখর মাঝে কিছু আরাম অইবো। পাক জবানে দোয়া করছি ভাইয়ে তুমরার লাগি। পাক জবানে নিজর দোয়া করো মিয়া রে। সিতাইরে পাওয়ার লাগিয়া নি মুল্লা দুইজন খাওয়া। ওই, ওই, রাগ করো কেনে? আর মুল্লা দুইজন না নি, নিজর মাঝে অইলে বালা। হ্যাঁ? নিজর মাঝে মুল্লা? নিজর মাঝে মুল্লা তো একজনও নাই রে, দুইজন কই পাইতাম, কও চাই এবলা। কটাই ভাইরে বা, মুল্লা খাওয়ানির নিয়োজন সহি থাকের নি? তাইলে আমরা দুইজনরে খাওয়াইলাও, বুঝছইন? ওই, ওই, এরে আমরা দুইজন, তার বারা কেউ না, নিজর মাঝে আছি, আর 100-100 প্যাকেটও দিয়া দিলাই। আল্লাহ কবুল করবা। হাছা কইরায় নি? তে আর যাও, আগামী কুরবানির ইদো লিল্লার মাংস দি তুমরা দুইওগুরে মুল্লা হিসাবে খাওয়াইলিমু। দিছে রে, আমার বেটার শরীলর যে অবস্থা, অতদিন টিকমু নি? মন্তাজ ভাইয়ে রে হুনো, মাতছে না। বেটা তো দাওয়াত দিছে, বাঁচলে খাইবায়, রিজ্জকর মালিক আল্লাহ, বুঝছো? হবে নাই, ও মন্তাজ, ইতা বাদ দেও, সিতাইর মাত মাতো রে, সিতাইর মাত মাতো। আহা, কটাই ভাই রে ভাই, অত চিন্তা কেনে করো? আমরা আছি আনি, কথা দিলাম, আমরা বাঁচলে সিতাই তুমার। কিলা কিতা করবা, আগে আমারে কও। হায় রে বা, কটাই ভাই, আগে আগে তুমি মাতিয়া ছানিও না, হুনো, আমরা একটা প্ল্যান করমু, আও, ভালা করিয়া। ছোট্ট কালর ফিরিতি, সে কি ভুলা যায়, এখন তাই আমারে থইয়া রং বেরঙে চলায়। বাক্কা দিনে দেশো আইলাম, সবতা লাগের বদলাইল বদলাইল, কুনটা চিনা যার না। আও বা, আও, দেরি অই যার, যাই তো। সালামু আলাইকুম, সিতাই বুয়াইনি। ওয়ালাইকুম সালাম। ইয়া, সিতাই বুয়াইনি গো, কুনদিন আইলায় লন্ডন তনে তুমি? আমার তো আওয়া 2 সপ্তাহ অই গেছে রে ভাই। ও ভাই, লন্ডন গিয়া তুমি দেখি যে সুন্দর অইছো, হ্যাঁ? তুমিও লন্ডন যদি যাও, তুমিও সুন্দর অই যিবায়। ও বুয়াই, লন্ডন গেলে আমি সুন্দর অইতাম পারমু নি? তুমি তো এমনেউ সুন্দর, আর সুন্দর অইতায় কিতা? ও বুয়াই, আমরারে দুইজনরে দুইটা স্পন্সর দিলাও না, তে তো আমরাও তুমার লগে গেলাম কিনে গো লন্ডন। ওরে ভাই, হেনো গিয়া পারতায় না তুমরা, হি দেশো যে ঠান্ডা। খেতা কমল লগে লইয়া যাইমুগি? দূর যা, ইগু বাংলাদেশ পাইলে নি, খেতা কমল লইয়া যাইতে গি? ও বুয়াই, হেন মাত বাদ দেও, আমার লগে মাতো। তোর লগে রাস্তাত কিতা মাততাম? তুই আমার মামার বাড়িত যাইস, বইয়া মাতমুনে। ও বুয়াই, তার লগে আমিও যাইতাম নে। তুমি আর তার লগে যাইতায় কিতা? আমার লগে লন্ডন যাইবায় কিনে। মাশাআল্লাহ, তে তো প্যান্ট স্যুট-কুট কিনা লাগবো। ওই তাড়াতাড়ি লইলাও গিয়া। ওই দেখছত নি, বুয়াইর মায়া আছে আমার লগে। অইছে রে বা, বাদ দে, আর মাতিস না অখন। ওই, ওই, আর মাতিও না। কই যাইতায় যাওগি। তে যাওয়ার আগে চরণ ধুলাটা লইলাই। এই বা, তুই চরণ ধুলা লইতে কিতা? আমি লইলাই। আচ্ছা, বেঁচে থাকো, বেঁচে থাকো। কাম অই গেছে, চল যাইগি দে। अगर तुम मर जाओगी संजना ढूंढ देंगे हम, अगर तुम मर जाओगी संजना ढूंढ देंगे हम। মেম্বার সাব, আপনার কারণে যত দুর্গতি। জি না চেয়ারম্যান সাব, সব দুর্গতি আপনার কারণে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। Chairman sub, member sub, দুইজন দেখি জুড়া বান্ধিয়া আটরায়। দুইজন কুনু পেরেশানির মাঝে আছো নি? তুই ইতারে কিতা করতে? তোর কিছু কওয়ার থাকলে ক। কইয়া কিতা করতাম? হুনলাম না আপনারা দুইজনে রিজাইন বুলে দিলাইছইন। না, হি ঠিক আছে। যদি দুর্নীতি প্রমাণ না অয়, তে আবার জয়েন করমু। ইন্না লিল্লাহ। আপনারা দুইজনে দুর্নীতির ধরা খাইয়া বই থাকছইন নি? আপনারা দুর্নীতিবাজ না নি? না, না, আমরা কিওর দুর্নীতিবাজ? আমরা তো সৎ মানুষ। আর সৎ মারাইন না যেন মেম্বার সাব, আপনার কারণে আইজ আমি বিপদি। চেয়ারম্যান সাব, আপনেও কম করছইন না। আহা, আপনারা ইতা মাত বাদ দেইন, আমার কথা হুনুক্কা। যদি আপনারার চেয়ার নানে জাগাত থাকে, তে আমার কথা একটা হুনুক্কা। তুই চেয়ার দি কিতা করতে? কথা কিতা ক? কথা তেমন কুন্তা না, ছোট মোটো একটা আবদার। ও আগে কইরাম না নে, আমি গরিবানা সুরতে একটা বিয়া করতাম, ইউনিয়ন থাকি কুনু ভাতা উতা দেওয়া যাইবো নি? দেইন, তারে ভাতা দেইন আপনে। আহা, আপনে মাতইন না যেন, আমি যা বুঝার বুঝরাম। আহা, হাউক দেইন কেনে চেয়ারম্যান সাব? মাগনা দিমু নি হাউক, আইজ আপনার কারণে আমার চেয়ার নাই। জি না, আপনার কারণে পাও ধরা লাগের ফকির অকলর। ইয়া, অতা নি মেম্বার আর চেয়ারম্যান, ফকির অকলর পাও ধরো কেনে? তদন্ত অফিসার বাড়িয়ে বাড়িয়ে আইবো, এর লাগি তারারে ফিটিং দিরা। ইতা অততা আপনে ভাঙ্গিয়া কইরা কেনে তারে? আমারে ভাঙ্গিয়া না কইলে আমি সবতা বুঝরাম মেম্বার সাব। অউ যে যেতা মানষর নানি রেশন খাইছো, রিলিফ খাইছো, অতা মানষর বাড়ি বাড়ি গিয়া পাও ধরায় কইবা গিয়া, "ইয়ে রে, তুমাতানরে তো রেশন দিছি না", কেউ যদি জিকায় নানি, কইও, "দিছি, দিছি।" অতা উত্তর নানি। দেখরায় নি বা, এই, বিয়ার ভাতা লাগতো নানি? ওই, ওই, না, না, না। লাগলে আর করবায় কিতা? তুমাতান তো আর অখন চেয়ার নাই, তল থাকি খালি অই গেছে। এই, সব তো ঠিক আছে, তোর বিয়ার ভাতাও আমরা করিয়া দিমু। না, না, চেয়ার যদি নাও থাকে, নিজর পকেটর টেকা দিয়া তোরে বিয়া দিয়া দিমু। আচ্ছা, তো ঠিক আছে, কথাখান মনো থাকে জানু। যদি কথার বরখেলাপ করি না, তে আমি একটা মানুষরেও ছাড়তাম না। দেখো কি। আচ্ছা, তুই আর বদনাম কেউটার কইস না। কি, কইতে কথা চেয়ারম্যান থাকি মেম্বারর পাওয়ার বেশি। বেশি মাতে, পণ্ডিতর পণ্ডিত কুনানো। अगर तुम मर जाओगी, संजना छोड़ देंगे हम, अगर तुम मर जाओगी। ও মন্তাজ, ও মন্তাজ, খালি কুত্তা লাখান আটাইরায়, প্ল্যান কিতা কইলায়? আও সামনে গিয়া মাতমু রে বা, তুমি উনাইয়া পড়িও না। গাঁর অবস্থা রইছে না, একবারে পাল্টি গেছে। ইয়া আল্লাহ, আমার সিতাই দেখি, কিতা গো? এই ভাইলে ননি, হনো বা, তোর লগে আমার হিসাব কিতাব আছে। Get lost, mister কটাই। খেদাইয়া দিও না, হনো উবাও। তুমারে দেখিয়া মনর সাধ মিটাই। I am sorry. এরে গো সিতাই, বেশি মাতিস না, নাইলে ধরি লইবো আঞ্জা মারি, চিনস নি? বলে কি শালায়? এমনে বলি না গো, বলিতেছি মনের জ্বালায়। পাগলামি না, রাস্তা ছাড়ো। কিতা বেটা, তুমরা উবাইলা কেনে, ধরো না। ইলা ধরমু কিলাতে? সামনাসামনি বাঘে গরু ধরে না মিয়া। ও হুনলে নি রে মনাই, হালায় বন্ধুত্বর মর্যাদা দিল না। এরে কটাই ভাই, তার কথা ঠিক আছে, জোর করি জানি ই দুনিয়াত কিচ্ছু অয় না। তে আর কিতা করতাম? তান মাথাত আইয়া বুঝাইতাম নি তানরে। ইটা কুনু দরকার নাই। আসসালামু আলাইকুম ম্যাডাম বুয়াই। মতই রে, আমার তাই। তোর তো সবতা জানা আছে। তাইরে কস না কেনে, আমার পুরানা প্রেম ফিরাইয়া দিত। ইলা অইতো নায়, আমার কথা হুনো। কও রে পুত, কিতা কইতায় কও। তার সামনে কইলে যামনি। ও ভাই হুনো। কও বাবাজি, তারে আমি কিলা পাইতাম? একলা আমার লগে যোগাযোগ কইরো। হায় রে হায়, কিতা কইতে চাইরে, বালা করি কও। ও মন, অত সুন্দর জিনিস তারে দেওয়া যাইতো না। ঠিক কথা কইছো, হয় তুমি নাইলে আমি। এ বেটা, তুমরা কিতা কানাকানি করো রে? না, ও তুমার মাতু মাতরাম। ওই কটাই ভাই, এরে হুনো, তুমি নানি মতইরে লইয়া হরিয়া যাওগি। ম্যাডামর লগে আমরা মাতরাম, আমরা তানরে বুঝাইমু। অসম্ভব কইলাম, ম্যাডামর বায়দি কেউ চোখ দিবা না, চলুকা ম্যাডাম। এই, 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 আরে, আরে, তুমি বের হই। তুমি বহুত জিনিস বুঝা পারার আছে। আরে মন। ও রে, আমারে তো গেলি। বাহ, বাবা, বুঝলাম না, ই গরমের মাঝে, ই রইদের মাঝে, ভাগ্নি আবার গেল কই? যাউক্কা মামা, বহুত দিন পরে লন্ডন থাকি গাঁও দেশো আইছইন। গাঁও দেশ ঘুরিয়া ঘুরিয়া দেখউক্কা তো, সমস্যা নাই। একবারই পাওয়া যায় রে জীবন, তবে মিশে। ইয়াল্লা, আমজাদ চাচা, আপনারে তো চিনলাম। লগে ই লুত লুত থাকে, তানরে চিনলাম না। এ বেটা, তাইন আমার ভাগ্নির জামাই, বিদেশ থাকইন, আমার বাড়িত বেড়াইতে আইছইন। ও, আচ্ছা, আচ্ছা। কিন্তু তানরে দেখতে তো বিদেশি করি লাগে না, চুরর লাখান লাগে। ও জনাব, আপনে কুন দেশো থাকইন? আমি নি? আমি ইংল্যান্ড থাকি। কিয়া? ও চেহারা লইয়া আপনে ইংল্যান্ড থাকইন নি? ই চেহারায় তো মিডল ইস্ট মানষে ধরে না। এই, চুপ কর। বেয়াদবি করস। বুঝছি, তোর তো বইনের জামাই, ঢং করতে পারস, তেনু চূড়ান্ত করলি রে। মামা, রাগ করো কেনে? বিচারা মনে হয় সাদাসিধা মানুষ। ইয়া, ইখান আপনে বুঝলায় কিলা? অখন রে শুনা আমার বিশ্বাস অর আপনে যেন ইংল্যান্ডো থাকইন। ওই দেখছো নি, এ অইলো ও সুদা সাদা মানুষ। জি মামা, ইখান আমি পয়লাউ বুঝছি। বুঝিলাইছইন না নি? আইচ্ছা, আমি খুশি অইগেছি। অখন আপনে কউক্কা চাইন, আমি আপনার লাগি কিতা উপকার করতে পারি? আইচ্ছা, কুনু উপকার করা লাগতো নায়। আমি বুঝিলিছি তুমি আমার সম্পর্কে হালা। আইচ্ছা, উপকার যখন করতায়, তে আও আমার লগে, তুমার তখন গাঁও গেরামটা আমারে ঘুরাইয়া দেখাও। ও, আর নিতে তো ইটা কুনু সমস্যাও নাই, নো প্রবলেম। তে তো বড় বালা রে আফজল, তুই তোর দুলাভাইরে লইয়া এলাকাখান দেখা, আর আমি দেখি আমার ভাগ্নিগু গেল কই। ও মা, আপনে আপনার ভাগ্নিরে লইয়া টেনশন করা লাগতো নায়, তাইন অতদিন পরে দেশো আইছইন, গাঁও গেরাম একটু ঘুরিয়া দেখউক্কা তো। ওই, ওই, আমজাদ চাচা, আপনে বাড়িত গিয়া রেস্ট লউক্কা, আপনে তো বই পড়ইন, গান গাইন, অতা গিয়া করউক্কা গিয়া, আর আমি দুলাভাইরে লইয়া গাঁও পাকাইয়া আই। আইচ্ছা রে আফজল, খুব ভালা অইছে, তুই তোর দুলাভাইরে লইয়া গাঁও দেখা, বুঝছস নি? আর আমি যাইগি বাড়িত। আইচ্ছা। আইচ্ছা, আইচ্ছা, মামা। আইচ্ছা, আইচ্ছা, যাও। বাবা, শালা বাবু, যাও, আমরা যাই। উবা কে তুই আস্তা বলে দুলাভাই, আপনার লগে তোরা মাত আছে। মানে, উবা, উবা, কাউ নৌকা কিতা কও? আমার লগে অখন আবার কিতা মাত? কইলা না আমারে লইয়া ফাকাইতায়? উবা কাটিয়ে। মাত অইলো গিয়া, ওই জন্য বং সং সিগারেট নানি, ওটা আছে নি? ওবা শালা বাবু, আমি তো ধূমপান করি না বা। আইচ্ছা, আও, সামনের দোকান থাকি তুমারে আমি সুইট কিনিয়া দিমু। জি না, জি না, আমি তো সুইট খাই না। আইচ্ছা, তে সুইট যদি না খাও, আমি অন্য কিছু দিমু না কিনা, আইও। জি না, জি না, আপনার লগে আর অইতো না। আপনে যাউক্কা গি, আপনে আপনার যাউক্কা গি। আমি আপনারে লইয়া যাইতে পারতাম না। আইচ্ছা, আপনার লগে আমার অইছে না। তো তুমি কিতা মনো করছো, আমি একলা চক্কর দিতাম পারতাম না নি? যাও, যাও। আমি দেশর ফুয়া আছলাম, লন্ডন গেলে সবতা ভুলছি না। আমি আমার একলাই ফাকাইতাম পারমু। তুমি তুমার যাও, আমি আমার একলাই যাইরাম। যাও। আমি তো সিগারেট খাই না। টেকা টেকা কইলাম মানে, কই মানষে বিদেশি সিগারেট খায়, কিলান খায়, একটু দেখিলাম মানে টেস্ট করিয়া। তাইন আমারে সুইট মিট খাওয়াইতা। আচ্ছা, ও তো মোটা, এগু কোন গুদামর চাউল খায় রে না? ইংল্যান্ডো থাকলে ওলা মোটা অইন নি। আর কত মানষর পাও ধরতায় রে বা সোনা? আর কিতা করবা তে? পাও ধরিয়া তো উদ্ধার অওয়া লাগবো। হায় রে হায়, পাও ধরতে ধরতে। আসসালামু আলাইকুম কাজল বুয়াই। ওয়ালাইকুম সালাম। কিতা মেম্বার সাব, চেয়ারম্যান সাব? ও তো আইলাম। আপনারারে তো তুকাইয়াও পাওয়া যায় না। আইজকু কিলা কিলা গরিবর বাড়িত আইলা? আপনার তো ঘর ভাঙ্গা, আপনারে একটা পাক্কা ঘর বানাই দিতাম। না নি মেম্বার সাব? অয়, অয়। বুঝলাম না, মাসো 30 কেজি চাউলর একটা কার্ড বানাই দিতা পারলা না, আর অখন আইছইন পাক্কার ঘর বানাই দিতা। বেড়া লাগাইও না বুয়াই, যেতা কই ওতা হুনো। আচ্ছা, কইন কিতা কইতা চেয়ারম্যান সাব? পাক্কার ঘর পাইতে অইলে তুড়া চালাকি করা লাগবো। কিতা চালাকি করা লাগবো? কুনু অফিসার যুদি আপনার বাড়িত আইয়া জিগায়, তে আপনে কইন যেন মাসো 30 কেজি চাউল পাইন। আমি তো 30 কেজি চাউল পাই না, তে আমি মিছা মাততাম কিতার লাগি? আহা, কিছু পাইতে অইলে ইতা কিছু মিছা মাতা লাগে। বুঝিয়ার, গরিবর হক মারিয়া কুনবা চেয়ারম্যান আর মেম্বারে ধরা খাইয়া অন্যায় আমারে বেইমানি মাতাইরা। ও মেম্বার সাব, বেটিন কিতা অলা নি? অত চালাক, আর ইতা মাতইন না জানো। কিতা দিও জনে কানাকানি করইন? আহা, যেতাউ কানাকানি করি না কেনে, আপনার বালার লাগি করিয়ার। আমার আর বালার দরকার নাই, যেতা বুঝার বুঝিলিছি, যাও আমার বাড়িত তনে বারইয়া। তুমার নিজর বালাখান বুঝলা না দেখো বুয়াই। চলো তো মেম্বার সাব। বুঝার দরকার নাই, যাও, যাও। আইছো বুঝাইতা। সুন্দর আছে গ্রামটা। মামার গ্রাম তো দেখা যায় খুবই সুন্দর, ভালাই লাগলো ঘুরিয়া। দৌড়িয়া হেরান অই গেছি। আমারে ফালাইয়া তুরা কই গেছলা? যাইতাম পারলাম নি মিয়া, পাগলার লাখান আইয়া লগ ধরছো। তুমি আসলে মানষর কুনু জাতউ নায়। বুঝলাম না মন্তাজ আলী, ইলা মাতো কেনে তুমি? তে আর কিলা মাততাম, কইলাম আইও না, অনো থাকো না, কুত্তার লাখান ধরিয়া লগ ধরছো আইয়া। ও মন্তাজ, মাতিস না রে বা, লগে থাকউক, বাদ বাকি দেখবি মাতবি নে। কিতা রে? কিতা কানাকানি করো দুইওটায়? আহা, সবটা তুমি হুনাত যাইও না রে বা, বুঝছো নি রে বা? ওই, ওই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা ইনো কিতা কররা? আপনে আইছইন নি? আপনার লগে আমার বুঝাপড়া আছে। হ্যাঁ? আমার লগে কিওর বুঝাপড়া মুরব্বি? তুমি মিয়া কার হুকুমে আমার ফুল দিয়া তুমি মালা গাঁথলায়? ও কটাই ভাই, এই না, পুরা টার করতাম পারলাম না। তোরে নু কইয়া দিলাম, সিতাইর জামাই, হেদিন দেখাইলাম না নি? ওই, ওই, মনে অইছে, আপনে বেক। আপনার লগে দরকার আছে না, বউকা। বহুত হিসাব কিতাব আছে আপনার লগে আমরার। আমি বুঝলাম না, আপনারা কিতা চাইন? তালাক চাই, অউ জাগাত আমরারে সাক্ষী রাখিয়া তুমার বউ তালাক দিবায় মিয়া। না, না, ইটা কুনুদিনও সম্ভব নায়। কেনে আপনার সম্ভব নায়? আল্লায় আপনারে বুঝছইন নি, টেকা পয়সা, ধন দৌলত, লন্ডন আমেরিকা দিছইন। খালি একটা জিনিস আপনে আমারে দিলাউক্কা। ই কিতা কইন? পাগল না কিতা আপনারা? কুনু মাত না। অনো কও, পয়গাম্বরি শর্ত মতে। কও, পয়গাম্বরি শর্ত মতে। পয়গাম্বরি শর্ত মতে। মনাই ও মন্তাজ মিয়ারে সাক্ষী রাখিয়া। মনাই ও মন্তাজ মিয়াকে সাক্ষী রাখিয়া। আরবার কও, মনাই ও মন্তাজকে সাক্ষী রাখিয়া। মনাই ও মন্তাজকে সাক্ষী রাখিয়া। আবার কও, মনাই ও মন্তাজকে সাক্ষী রাখিয়া। মনাই ও মন্তাজকে সাক্ষী রাখিয়া। আমার বউ সিতাই বিবিকে। আমার বউ সিতাই বিবিকে। আমার বউ সিতাই বিবিকে। আমার বউ সিতাই বিবিকে। আল্লার ওয়াস্তে গনি গনি তিনটা তালাক দিলাম। কও মে, আল্লার ওয়াস্তে গনি গনি তিনটা তালাক দিলাম। আল্লার ওয়াস্তে গনি গনি তিন দৌড় দিলাম। আল্লাহ, বাংলাদেশো যে গরম। ইস, শীতর দিন আওয়ার দরকার আছিল, গরমর দিন আইয়া যান অবস্থা খারাপ অইগেছে। আর পদে পদে বিপদি মেম্বার সাব। ইতা তো আপনে করলা সব। বুঝছইন নি কিতা কইছি? সালাম আলাইকুম সিতাই আফা। ওয়ালাইকুম সালাম। ও সিতাই আফা, লন্ডন থাকি কুন দিন আইলায়? 2 সপ্তাহ অইগেছে, যাইমুগি রইতাম না। অতদিন থাকি আমরা গাঁওত, আমি দেখি দেখি না। অতদিন টাউনো আছলাম। দুলাভাই লগে আইছইন নি? ও, তুমরার দুলাভাই লগে আইছইন। ও বুয়াই, যে সুন্দর লাগের তুমারে, খারাপ পাইও না। এ রে, ইটা কিতা? দূর, আপনে মাতইন না যে। ও চেয়ারম্যান, তুমরার বুলে চেয়ার নাই হুনলাম। ইতা তুমারে কে কইলো? যাও, আচ্ছা গাঁও মারিয়া রাখিছো তুমি তাইন। আমি আবার কিতা করলাম? না, না, তুমি তাইন করছো না, তে আরকজনে করছে নি আইয়া। আস্তা গাঁও হুনাইছো। আস্তা গাঁও না, আস্তা দেশর মানষে জানে। ঠিকউ কইছো, জানে খর দেশ থাকি যাইতাম গি। সাবধানে থাকিও চেয়ারম্যান সাব, ধরা খাইলে উড়া খাইবায়। ও বুয়াই, একটা বিচার উচার পাওয়া যাইবো নি লন্ডনর? বিচার চিন্তা উন্তা বাদ দেও, অখন জান বাঁচাইতা গেলে অউ চিন্তা করো। হাছা তো, ও বুয়াই, দুইটা বিচা যুদি আমরারে দিলাইতায়, তে আমরার জান খান্তা বাঁচি গেলো নে। অখন বিচা উচা দেওয়া যাইতো না। ও আল্লাহ, ও বুয়াই, তে জান বাঁচাইতাম কিলা? জান বাঁচাইতে অইলে আমার লগে, আমার মামার কান্দাত আও, আমার লগে। আও বা। দেখি রে বা, তুমি হরো একটু, বুয়াই কান্দাত আমারে দেও। জান বাঁচানি ফরজ। আড়াবাতি অইও। আল্লাহ কই আফজল ভাই, ছাড়ো আমারে। কোনো কিতা লাগাইছো? মাইজিরে উকিল বানাইয়া তোরে বিয়া করমু। আফজল ভাই। না, না, অইতো না। মাইজি। আল্লাহ কই আফজল ভাই, ছাড়ো, ইটা কিতা লাগাইছো? আরে বা, ছাড়ো। মাইজি। এই, কিতা অইছে রে? আফজল, ইগুরে ধরি আনছস কেনে? মাইজি, কত লাখান তাইরে বুঝাইছি, ময়না পাখি লাখান বুঝাইছি, তাই রাজি অয় না। অউ জুরে ধরি লইয়া আইছি বিয়া করতাম। ও চাচি, দেখরায় নি তুমার ফুয়ার পাগলামি? কিতা রে আফজল, ইতা কিতা লাগাইছস? এ বা কুন্তাউ লাগাইছি না গো মাইজি, অখন লাগাইমু। ও মাইজি, তুমি পারবায় নি উকিল বাবা ইয়া কামটা লইতায়? চুপ কর, বেতমিজ। আরে ফুরি তুই যা গো। তুমি তো, এই, আরে বা, চুপ থাকো, কে কোথায় তো কি? এই আফজল দেখ, ঝাড়ু লইতাম নি। শালির শালি মাইজি কুনানোর। ঝাড়ু কেনে, বন্দুক লইলেও আজকে কামে আইতো না। তাই যাইতে পারতো না, তাইর লগে আমার বউত হিসাব নিকাশ আছে। কিতা হিসাব নিকাশ আমার লগে তুমার? আলু দি মাংস দি হিসাব। ইনো একটা অনুষ্ঠান খাইতে অইলে আলু কত কেজি লাগবো, মাংস কত কেজি লাগবো, আলু বড়া কত কেজি লাগবো, এরপরে কাবিন কত টেকা লাগবো, কাজিরে কত টেকা দেওয়া লাগবো। না, না, মাইজি। চুপ থাক, ফুরিরে বিদায় দে। না। এই, তোর কি আলো কিতা ফিটনা খাইতে নি? কে কয় আমারে ফিটনা দিতো? কুনু বাপর ক্ষমতা আছে নি আমারে ফিটনা দিতো? এই বেটা, তোরে ইতা বিয়াদবি কিগিয়ে হিকাইছে রে? ইতা বিয়াদবি না রে গো মাইজি, ইতা অইলো গি বয়সর চুরি। আর বয়সর চুরি কুন হালায় না করে? ওই তো কথা সময় মতো নানি কটাই মিয়া নানি বয়সর চুরি করতে পারছে না করি আটের আর নাড়ে নাড়ে কান্দের। বাবায় তো মনে কয় তুমার লগে বয়সর চুরি করছইন। আল্লাহ মাবুদ, অগুরে 10 মাস 10 দিন পেটো রাখছি নি আমি? ইয়া মাবুদ, দেখরায় নি অস্বীকার করিলিলা। ও মাইজি, আমারে 10 মাস 10 দিন পেটো রাখছো না, তে বাবারে রাখছো নি? আচ্ছা, বাবারে কয় মাস রাখছো পেটর মাঝে? কিতা কইলে রে বেয়াদব? উবাই আয়, তোরে ঘরো নি আজকে অইবো। আয় ঘরো। ঘরো নিয়া তোরে আজকে বান্ধিয়া রাখবো, আয়। মাতো বা কটাই মিয়া, মাতো। অত সাহস তুই পাইলে কই? আরে হুনুক্কা, হুনুক্কা জমিদার সাব, আপনে তো ভালা করি জানইন, আপনার ভাগ্নি সিতাইর লগে আমার হুরুকালর প্রেম। কিওর সম্পর্ক তুমার? আমার ভাগ্নি তুমার পিছে পিছে আটছে, তখন তুমি পাত্তা দিছো না। এরলাগি আমার ভাগ্নিরে টাউনো নিয়া জোর কইরা বিয়া দিছি। ভুল কইরা আপনে। কে কইছে আমি পাত্তা দিছি না? আমি এমনে একটা ভাব মারতাম সিতাইর লগে, কিন্তু মনে মনে তাইরে আমি আমার জান থাকি ভালা পাইতাম। আমারে না জানাইয়া আমার সিতাইরে আপনে বিয়া দিলাইলা। আমি এখন পর্যন্ত বিয়া করছি না। আমি আমার সিতাইর অপেক্ষায় আছি। এরে হুনুক্কা জমিদার সাব, আমার সিতাইরে কিন্তু আমি চাই। ইতা পাগলামি। ই বয়সো এত আবেগ ভালা নায় কটাই মিয়া। আমার ইতা আবেগ নায়, আমার অইলো গি সারা জীবনর চাওয়া পাওয়া। তুমার চাওয়া পাওয়া আগে কই আছিল? হাছা কথা তো, আমি ছোট আছলাম, ম্যাডামে তুমার পিছে পিছে ঘুরছইন মিয়া, ম্যাডামরে তুমি পাত্তা দিছো না। ও মতই, হেতু তো আমি ম্যাডাম আছলাম না, আমি অসহায় আছলাম। না রে গো সিতাই, আমি তুমারে অসহায় ভাবছি না কুনুদিন। কেনে আমারে অবহেলা করলায়? অসহায় ভাবছি না রে গো সিতাই, বুঝছত নি? তুই যে সময় আমার পিছে পিছে আটতে, তখন আমার যে ভালা লাগতো আর আমি ভাব লইতাম। ঠিক আছে, এখনো ভাবো থাকো, সমস্যা কিতা? ও নাই, ও মন্তাজ, মাতো না কেনে তুমরা? আমার মনর খবরটা তান তানরে বুঝাইয়া দে। ও কটাই ভাই, আমরা কিতা মাততাম? আমরার ইনো মাতার কুন্তা আছে নি? হাছা তো, আরকজনর বিয়া করা বউ, ইখানো কে কিতা মাততো কউক্কা চাই? অতা মাতলে অইবো নি? ও সিতাই, আমি অখন কিতা করতাম কওতে? তুমি আমার জামাইর সামনে আর শরম দিও না, তুমার আল্লার দোয়াই। আল্লার দোয়াই দিও না সিতাই। আইজ আমি তুমারে থইয়া যাইতাম নায়। আইজ আমি তুমারে লইয়া যাইমু, জোর করিয়া লইয়া যাইমু, কইলাম ও। তুমি চাও নি আমার জামাইরে সবার সামনে ছোট করতায়? ও নসাইবা সোনা, জামাই, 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 জামাই তুমার সবতা। আর আমি কিতা তুমার কুন্তা নায় নি? কটাই মিয়া, এখনো তুমি আমার ভাগ্নির কথা বুঝরায় নায় নি? আমি বুঝছি, আমি বুঝি লাইছি অখন, বুঝছো নি? আমার ভুলে আমি নষ্ট, আমার লাইফ নষ্ট। আপনারারে কইরাম, আপনারা যুদি কেউরে মন থাকি ভালা পাইন না নি, তে সময় থাকতে হাসিল করবা, নাইলে আমার লাখান টেকা খাইয়া